หล่าเอ้ย พ่อบอกหยัง แม่บอกหยัง ก็อย่าสะเอาแต่ใจเจ้าของหลาย อย่าสะดันแต่ฮูเจ้าของหลาย แม่เว้าขึ้น พ่อเว้าขึ้น ฮ้ายกากกากใส่พ่อใส่แม่ เอาอารมณ์เป็นที่ตั้ง เอาความโมโหเป็นเกณฑ์ หล่าเอ้ย เจ้าฮู้บ่ เจ้ากระแทกแดกดันเว้าใส่พ่อใส่แม่นั่น มันเป็นบาปเด้หล่า เจ้าเฮ็ดให้แม่น้ำตาตก เจ้ากระแทกเสียงใส่พ่อใส่แม่ เฮ็ดให้พ่อแม่เจ็บช้ำน้ำใจ หล่าเอ้ย มันเป็นกรรม ที่พ่อแม่เพิ่นบอก เพิ่นตัก เพิ่นเตือน เพิ่นหวังดีกับเฮา หวังดีกับชีวิตเฮา บ่อยากให้เฮานี่ไปคบคนพาล คบคนบ่ดี เมื่อเจ้าไปคบคนบ่ดี เมื่อตกทุกข์ลำบากมา หมู่เจ้ามันสิซ่อยบ่หล่า ก็สิบ่แม่นพ่อแม่นแม่นี่ติ เป็นผู้อุ้มผู้ซูขึ้น หล่าเอ้ย สิเฮ็ดหยังทำหยังให้คิดให้เป็นกว่านี้ เป็นคู่เป็นคนกว่านี้ แม่บอกให้เรียน ก็บ่เรียน อยากได้อันนั้น อยากได้อันนี้ สิเฮ็ดอันนั้น สิทำอันนี้ โครงการร้อยแปดพันประการ แต่บ่เคยสำเร็จจักอันจักแนว ตื่นขึ้นมามีแต่ข้ออ้าง เฮาปรับทัศนคติเจ้าของได้บ่ ปรับอารมณ์ตัวเองได้บ่ ก่อนสิฮ้ายให้พ่อให้แม่ ก่อนสิเว้ากับพ่อกับแม่เนี่ย คือบ่คิด บัดเวลาคนอื่นน่ะ เขาเว้าบ่ดีกับเฮา เฮาก็ยังบ่มักเขา เฮาก็ยังซังเขา คันเขาเว้าบ่ดีนำเฮา อันนี้กับพ่อกับแม่ในครอบครัวในเฮือนของตน ชีวิตมันก็มีอยู่ส่ำนี้ ครอบครัวก็มีอยู่ส่ำนี้ มีหน่อยคนส่ำนี้ เป็นหยังคือบ่ปรับ คือบ่เปลี่ยน คือบ่เว้าดีๆ กับพ่อกับแม่ เป็นหยังคือเอาแต่จงเอาแต่ใจตนเองแท้ พ่อแม่หาให้ได้ทุกอย่าง เลี้ยงเจ้ามา พาเจ้าใหญ่แต่น้อยเฒ่าใหญ่ตามใจ หมดนมไปเท่าใด หมดไก่หมดไข่ไปเท่าใด บัดใหญ่ขึ้นมาเป็นหยังจั่งได้เถียงพ่อเถียงแม่ ผีตัวใดพาเจาะปากเว้า